인사드리겠습니다. 하성에 온 송가인이여라. 네, 제14회 화성 팬돌이 축제 개막식에 가인이를 이렇게 초대해 주셔서 진심으로 감사드립니다. 어떻게 즐거운 시간 되고 계세요? 근데 호응이 조금 별로인 것 같아서 살짝 서운하려고 하는데, 가인이 화성에 왔는데 이 정도 반겨주실 거예요? 송가인이여라! 그렇죠, 이 정도는 돼야 가인이가 화성에 와서 노래 좀 했구나 하죠. 무대에 서는 사람은 박수와 함성 소리가 최고예요. 아시겠죠? 날씨도 좋고 이렇게 그늘 아래에서 가인이 노래도 듣고 얼마나 좋으세요? 좋으시죠? 바람도 정말 시원하게 불고 오늘 최고의 날씨인 것 같습니다. 감사합니다. 어떻게 가인이 보러 오셨나요? 누구 보러 왔어요? 가인이 보러 왔죠? 그럼 지금보다 더 신나게 즐겨주셔야 돼요. 아시겠죠? 네, 감사합니다. 네, 아버지 왜요? 네. 오늘 춤추시려고? 저 노래할 때 춤추시려고 나오셨어요? 그럼 제대로 해주셔야 돼요. 아버지 약주 좀 드셨어요? 조금 먹었어. 어쩐지 얼굴 색이 블라우스 색처럼 이렇게 작작하셔가지고 우리 아버님이 오늘 기분 좋으시 약주를 한 잔 드셨나봐요. 그럼 오늘 제대로 쳐주셔야 돼요. 아시겠죠? 기대할게요. 오케이. 아버님이 오케이 했어요. 큰 박수 한번 주세요. 네, 감사합니다. 이어서 오늘 정말 좋은 날이죠? 오늘같이 좋은 날 제 노래 들려드리겠습니다. 함께 즐겨주세요. 감사합니다. 아버지 신나게 더 흔들어요. 더. 자, 객석에 앉으신 여러분들도 신나게 즐겨주세요. 감사합니다. 푸른 바다에 배를 띄워라. 근심
감사합니다. 이뻐요. 가인이 실제로 화성에서 보니까 이뻐요. 보이지도 않으면서 너무 무대가 멀어가지고 그쵸? 잘 보여요? 백석이 조금 더 가까워도 좋을 것 같긴 한데 너무 좀 아쉽습니다. 그럼 이따가 가인이가 한번 내려갈게요. 여러분 가까이서 얼굴 뵙고 싶으니까. 네, 가인이 실물도 가까이서 봐야죠. TV는 욕 못 써. TV는 내가 아니야. 어떻게 즐거우세요? 감사합니다. 아니 근데 앞에 우리 춤추시러 나오시는 분들은 다 막으셔가지고 오늘 뭐 축제잖아요. 방송 나가는 것도 아니고 앞에 나와서 여기 무대 어차피 높아가지고 못 올라오니까 저한테 방해는 안 됩니다. 제가 오늘 댄서분들을 못 데리고 왔어요. 그래서 즉석에서 이렇게 댄스를 쳐주시면 저야 뭐 너무 땡큐죠. 네, 막지 마시고 어차피 여기 저한테 괜찮으니까 흥겨우시면 이 흥을 어떻게 막을 거예요. 오늘 축제인데 이렇게 막으시지 말고 나오셔서 춤추고 싶으면 춤추세요. 마음껏. 이거는 어차피 사실 화성 시민 여러분을 위한 축제 아닌가요? 네, 조금 자유롭게 우리가 뭐 가인이는 이런 거 더 좋아합니다. 아시겠죠? 하지만 다치지 않게. 아시겠죠? 다치시면 안 돼요. 우리 아버님 말 끝나자마자 바로 나오셔. 이렇게 준비하고 계신 모습 너무 좋습니다. 근데 아버님 너무 약해요. 약주를 조금 덜 드셨나봐요. 안 드시기는 얼굴이 푸삭 해가지고 블라우스 색이랑 똑같은데 햇빛에 타가지고 햇빛 뜨거워서 열나가지고 금팔찌는 그 시계는 반짝반짝 차고 막. 아버님 제대로 해주셔야 돼요. 아까 너무 약했어요 사실. 네. 우리 아버님도 계시니까 우리 어머님 한 분 중에 파트너로도 나와주셔도 돼요. 네, 보기 좋게. 아시겠죠? 감사합니다. 이번에는 제 노래 엄마리랑 들려드리겠습니다. 함께 신나게 즐겨주세요. 감사합니다. 네, 우리 어머니 한 분 나오셨습니다. 즉석 만남으로. 아리랑 아리랑 아리랑
감사합니다. 우리 어머니 아버지는 왕년에 밤무대 좀 다니셨나 봐요. 하나도 안 맞췄는데 나오자마자 이거 잘 맞아가지고 깜짝 놀랐습니다. 예. 이렇게 흥겨우시면 나와서 춤도 추셔도 됩니다. 아시겠죠? 너무 보기 좋고 너무 즐겁습니다. 가인이까지 덩달아 더 흥이 납니다. 감사합니다. 네. 어떻게 벌써 이제 마지막 곡이에요. 안 돼요? 뭐 가만히 앉아서 그냥 뭐 박수도 치든 하든 반응이 이래가지고는 지금 끝내고 가야겠어. 어디 나 바닷가 좀 배나 타러 가야겠어. 뱃놀이나 하러 가야겠어. 앵콜이에요? 우리 화성분들이 원래 이렇게 점잖으신가? 아니면 아직 낮이라서 그런가? 너무 밝아가지고 밤돼야 이렇게 막 활발해지시는데 시골 사람들이라 그래요? 그런 거예요? 아닌데 우리 어머니 아버지가 지금 약주를 좀 덜 드셨어. 내가 볼 때는. 그럼 어떻게 신나게 마지막 메들리 한번 가볼까요? 이번에 어머니 아버지 다 아시는 노래니까 함께 떼창하는 것처럼 다 같이 아시는 노래 나오면 따라 불러주세요. 아시겠죠? 이번에는 같이 불러주시는 거예요. 신나는 메들리 가보겠습니다.
여러분들이 이렇게 앞에 나와 계시면 가인이가 앵콜을 한 번 더 하고 싶어도 못해요. 앵콜을 듣고 싶으시면 조심조심 뒤로 한 발짝 물러나 주시기 바라겠습니다. 네, 우리 한국 사람이 꼭 이렇게 뒤늦게 흥이 올라와가지고 앉은 자리에서 비비고 흔들고 박수 될 것인데 한 분씩 나오니까 그때 틈을 타가지고 나와가지고 가인이 가까이 보겠다고 그냥 그 마음은 이해하겠지만 다치시면 안 되니까 아시겠죠? 네. 사실 가인이는 준비한 노래 여기까지예요. 이제 인사드리고 가려고요. 앵콜이에요? 이 정도로도 앵콜 안 합니다. 네. 뭐라고요? 앵콜이에요? 앵콜이 너무 적어. 자, 다시 시작! 좋습니다. 여러분이 이렇게 흥겹게 즐겨주시니까 앵콜을 하고 갈게요. 아시겠죠? 그럼 여러분의 박수 장단으로 진도아리를 한번 할까요? 하기 전에 우리 추임새 한번 해볼까요? 우리 화성 시민분들 목소리 얼마나 큰지 봐야겠어요. 얼씨구! 절씨구 아니고 얼씨구로 했으면 얼씨구로 따라해줘야 돼요. 아시겠죠? 얼씨구! 좋다! 잘한다! 가인이를 화성 뱃노래 기다려봐. 한국말은 끝까지 들어야 돼. 가인이를 화성 뱃놀이 축제 와가지고 실제로 봤더니 날씬하고 이쁘다! 이쁘다 소리는 살짝 더 적은 것 같긴 한데 이쁘다! 감사합니다. 이쁘다고 해주시는 분들만 올해 대박 날 것입니다. 축하드립니다. 감사합니다. 그럼 여러분의 박수 장단을 해볼까요? 아리아리랑 스리스리랑 아라리가 땄네. 아리랑 아라리가 났네. 아리가 하사왔다 그냥 갈 수가 있나. 노래 부르고 춤추며 울다라 가세다치. 아리아리랑 스리스리랑 아라리가 땄네. 아리랑 아라리가 났네. 만나보니 반가워 이별을 위해 이별이 되려거든 왜 만났던가. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 났네. 오늘 여기 오신 분들 만수가 한 것이요. 하시는 일 잘 되시오. 부자가 되소서. 다같이 아리아리랑 만경 장파에 둥둥둥 뜬배 어기여 차야기라 도를 쳐라. 아리아리랑 스리스리랑 아라리가 났네. 아리랑 아라리가 어디에 났어요?